సంస్తుతి చేయవే మనసా, శ్రీమంతుడగు యెహోవ సంస్తుతి చేయవే మనసా. దేవ సంస్తుతి చేయుమానా, జీవమా యెహోవా దేవుని పావన నామమును తింపుమా. నాయంతరంగములో వసించు నో సమస్తమా. ప్రేమ స్వరూపి అయిన దీర్ఘ శాంతపరుడు అత్యధిక. ప్రైజ్ ది లార్డ్. శాలా గాస్పెల్ టీవీ వీక్షకులందరికీ ప్రభును రక్షకుడైన యేసువారి నామంలో ప్రత్యేకమైనటువంటి వందనాలు, శుభాలు తెలియచేస్తూ ఉన్నాను. వేకు అనే క్రీస్తుతో మిత్రులందరికీ ఈ దినముకైన దేవుని వాక్యం. యేసునిలో నీ ఆత్మీయ దాహమును చల్లార్చుకొను, ఆయన సన్నిధి అనే అంశంపై 4వ రోజు. మిత్రమా, ఒకసారి ఊహించుకో, ఒకరోజు బయట ఎండ వేడిములో పరిగెత్తి లోపలికొచ్చి దాహాన్ని తీర్చుకునేందుకు చల్లటి పాలను తాగితే ఏదో కాస్త తృప్తి ఉంటుంది అంతే. కానీ నీళ్లు తప్ప ఇంకేది కూడా నీ దాహాన్ని తీర్చలేదు. ఆత్మీయ జీవితానికి వచ్చేసరికి కూడా ఇంతే. తాత్కాలికంగా ఉండే సుఖ సంతోషాలు మన ఆత్మ యొక్క దాహమును తీర్చలేవు. యేసు ఇచ్చే జీవజలమే మన ఆత్మ కలిగి ఉన్న దాహాన్ని తీర్చగలదు. నేస్తమా, ఈ లోకంలో దొరికేవన్నీ గతించిపోతాయి, కానీ యేసు అనుగ్రహించే జీవజలము ఏదైనా అది నిత్యము ఉంటుంది. మనము ఆ జీవజలమును రుచి చూచినప్పుడు దాహము కలిగి ఉన్న ప్రతి ఒక్కరికి మనము క్రీస్తుని చూపిస్తాం. అప్పుడు క్రీస్తు యొక్క పనే మన పని అవుతుంది. వాక్యం ఏముంటుందో తెలుసా? యోహాను సువార్త 4:14 నేను వానికిచ్చు నీళ్లు నిత్య జీవమునకై వానిలో ఊరిడి నీటి బుగ్గగా ఉండునని ఆమెతో చెప్పాను. ప్రార్థన. పరలోకపు తండ్రి, ఈ దినమందు ఈ మాటలు విన్న నీ వీక్షకులందరినీ నీ కృపతో భద్రపరచండి. నీ జీవజల నదులను వారిలో ప్రవహింపచేయండి. ముఖ్యంగానైనా ఈ దినమందు ఎవరు ఏ విధమైన కార్యములు తలపెడుతున్నారో యేసు నామములో ఆశీర్వదించి బలపరిచి నీ సాక్షార్థమే ఉంచమని ప్రార్థిస్తున్నాను. వారి తలంపులు, మనసులోని ఉద్దేశములని స్థిరపరచండి. అయ్యా, మా యొక్క ఆత్మ కలిగి ఉన్న దాహాన్ని తీర్చి ఇతరులకు కూడా మేమట్టి అవకాశం ఇచ్చేటటువంటి వారు ఉండడానికి సహాయమును దయచేయమని యేసు నామములో ప్రార్థించుచున్నాము పరమ తండ్రి. ఆమేన్, ఆమేన్. గాడ్ బ్లెస్ యు.